వెల్కమ్ టు న్యూస్ అడ్డా ఫటాఫట్ వార్తలు. జ్ఞానానికి అధిదేవత అయిన సరస్వతీదేవి మాఘశుక్ల పంచమి నాడు జన్మించినట్లు పురాణాలు వాకు. ఆ రోజునే వసంతి పంచమిగా జరుపుకుంటాం. బ్రహ్మదేవుడు సృష్టిలో భాగంగా లోకానికి వాకును చైతన్యాన్ని ప్రసాదించడానికి అమ్మవారిని ఆవిర్భవించారు. అందుకే ఈ రోజును శ్రీ పంచమి వాగీశ్వరి జయంతిగా కూడా పిలుస్తారు. వసంతకాలం ఈ రోజు నుంచే ప్రారంభమవుతుంది. అజ్ఞానం అనే చీకటిని తొలగించి జ్ఞానం అనే వెలుగులను నింపే పండుగ ఇది. 2026లో వసంత పంచమి జనవరి 23 శుక్రవారం వచ్చింది. పంచమి తిథి శుక్రవారం తెల్లవారుజామున 2:28 ప్రారంభమవుతుంది. పూజకు పిల్లలకు అక్షరాభ్యాసం చేయించడానికి ఉదయం 7:15 నుంచి మధ్యాహ్నం 12:33 వరకు అత్యంత శుభప్రదమైన సమయం. సూర్యోదయ తిథి ప్రాధాన్యత కలిగిన ఈ సమయంలో విద్యాభ్యాసం ప్రారంభిస్తే చదువుల తల్లి దీవెనలతో పిల్లలు ఉన్నత విద్యావంతులుగా తయారవుతారని పండితులు సూచిస్తున్నారు. వసంత పంచమి నాడు తెలుగు రాష్ట్రాల్లోని సరస్వతి క్షేత్రాలు భక్తజనంతో పోటెత్తుతాయి. తెలంగాణలోని నిర్మల్ జిల్లాలో బాసర జ్ఞాన సరస్వతి ఆలయం అక్షరాభ్యాసాలకు ప్రసిద్ధి. సిద్దిపేట జిల్లా వర్గల్ విద్య సరస్వతి క్షేత్రం కూడా ఎంతో విశిష్టమైనది. ఆంధ్రప్రదేశ్లోని విజయవాడ ఇంద్రకీలాద్రిపై అమ్మవారు పండుగ రోజు సరస్వతి దేవి రూపంలో దర్శనమిస్తారు. మెదక్ జిల్లా ముక్తేశ్వర క్షేత్రం, అనంతపురం జిల్లా హేమావతి ఆలయంలోనూ ప్రత్యేక పూజలు చేస్తారు. ముంబైలోని మహాలక్ష్మి, సిద్ధి వినాయక ఆలయాలు, తిరుమల, వెల్లూరు స్వర్ణ దేవాలయం, కాశీ విశ్వనాథుడు, ఉజ్జయిని మహాకాళేశ్వరు, జమ్మూ వైష్ణోదేవి క్షేత్రాలు అత్యంత ఆధ్యాత్మిక అనుభూతినిస్తాయి. కోనార్క్ సూర్య దేవాలయం, శ్రీరంగపట్నంలోని నిమిషామ ఆలయాలు విశిష్ట శిల్పకళకు భక్తికి నిలయాలు. అరుణాచల, శ్రీకాళహస్తి క్షేత్రాలను సందర్శించడం వల్ల మానసిక ప్రశాంతతతో పాటు సకల కార్యసిద్ధి కలుగుతుందని భక్తుల విశ్వాసం. వసంత పంచమి రోజున విజయవాడ దుర్గమ్మ సరస్వతీదేవిగా దర్శనమిస్తారు. ఈ సందర్భంగా స్కూల్ యూనిఫామ్, ఐడి కార్డుతో వచ్చే విద్యార్థులకు ఉచిత దర్శనం కల్పించనున్నారు. అలాగే పెన్ను, శక్తి కంకణం, అమ్మవారి ఫోటో, లడ్డు ప్రసాదం ఉచితంగా అందజేయనున్నారు. మహామండపంలో ఉత్సవమూర్తికి పూజలు, యాగశాలలో సరస్వతి హోమం నిర్వహిస్తారు. విద్యార్థులు తమ పుస్తకాలు, పెన్నులు పూజలో ఉంచి అమ్మవారిని దర్శించుకోవాలని అధికారులు తెలిపారు. ఇవి ఇప్పటివరకున్న అప్డేట్స్. చూస్తూనే ఉండండి న్యూస్ అడ్డా.